สวดมนต์ มีก๋าน ในก๋านทำบุญ ไปจ๋นเถิงวันตี้ 24 เมษา ศรัทธาญาติโยม อันนี้ก็ข่าวสารประชาสัมพันธ์กั๋นเนาะ ก็เป๋นตำบลใก้เคียงและอำเภอใก้เคียงกั๋น ศรัทธาญาติโยม วันนี้เฮาก็มาสู่เนื้อหาสาระ ก่อนตี้จะเข้าสู่เนื้อหาสาระนั้น ตุ๊เจ้าก็มีเรื่องคติธรรมแหมประก๋านนึ่ง ศรัทธาญาติโยมตังหลาย คือคนเฮานั้นชอบบังคับบัญชาคนอื่น และเฮาบ่ได้ผ่อตั๋วของเฮาเอง เฮามีแต่ว่าหื้อคนอื่น แต่เฮาบ่ได้ว่าหื้อตั๋วของตนตั๋วของเฮานั้นเอง ศรัทธาญาติโยม เรื่องนี้เกิดขึ้นตี้โรงเรียนแห่งนึ่ง มีคุณครูแม่ญิงคนนึ่ง ศรัทธาญาติโยมตังหลาย ทีนี้คุณครูนั้นก็ได้เข้าไปในห้องของนักเรียน นักเรียนก็ได้บอก ทั้งหมดทำความเคารพ สวัสดีครับ สวัสดีค่ะ แล้วนักเรียนนั้นก็ได้นั่งลง วันนี้คุณครูก็แต่งตั๋วสวยงาม เป๋นครูแม่ญิง ศรัทธาญาติโยมตังหลาย คุณครูก็มีอารมณ์ดี อารมณ์ขัน เพื่อตี้จะถามนักเรียนตังหลายว่า นักเรียนตังหลาย ใครรู้ตัวว่าโง่ ให้ลุกยืนขึ้น ศรัทธาญาติโยม นักเรียนตังหลายเหล่านั้น ส่วนใหญ่ก็นั่งกั๋นเป๋นส่วนใหญ่ ถือว่าตั๋วเองนั้นเป๋นคนฉลาดกั๋นตังหมด ก็มีป้อจายอยู่คนนึ่ง จื้อว่าสันติ ศรัทธาญาติโยมตังหลาย คุณครูก็ว่า เอ้า สันติ เธอรู้ว่าตัวเองโง่ใช่ไหม สันติก็บอกว่า ผมไม่ได้โง่ครับคุณครู แต่ผมยืนเป็นคู่ครู เห็นครูยืนนานแล้ว ศรัทธาญาติโยมตังหลาย แปลว่าครูก็โง่เหมือนกั๋น อันนี้ก็คือเป๋นเรื่องอู้หื้อจ๋า โยมป้อโยมแม่ได้ฮับฟังกั๋นเนาะ ถ้าเฮาจะอู้ในคติธรรมธรรมะกั๋นไปตังหมด บางครั้งบางคราวมันก็จะมีความซีเรียสเครียดกั๋นไป มีคติธรรมพ่อง โยมป้อโยมแม่ วันนี้ก็จะมาอู้เรื่องเล่าก่อน หื้อโยมป้อโยมแม่ได้ฮับฟังกั๋น เรื่องเล่าแต่เป๋นเรื่องจริง เป๋นสิ่งตี้ผู้คนเฮานั้นเกิดขึ้น บาง ในเรื่องนี้มีหั้นครอบครัวนึ่ง ศรัทธาญาติโยมตังหลาย วันนา ซึ่งได้สามีผู้ตี้อยู่ในตระกูล มีกำว่าบ้าบิ่นเจ้ายศเจ้าอย่างไปต่างๆ นานา โดยตั๋วของป้อจายเองนั้นจื้อว่าสงกรานต์ เป๋นคนตี้มีมารยาท มีความเรียบร้อยแตกต่างกับปี้น้องคนอื่นนั่นเอง และวันนานี้ก็ได้อยู่กับเปิ้นฮ้องว่าแม่น้อย หรือว่าเปิ้นฮ้องว่าแม่ ลืมไปละ เปิ้นฮ้องว่าแม่เลี้ยงเนาะ หรือว่าเมียน้อยของป้อ เปิ้นฮ้องว่าเมียหยังบ่ลืมละ แม่หยัง แม่น้อย ศรัทธาญาติโยมตังหลาย บังเอิญป้อนี้ได้เมียแหมคนนึ่ง กะโดยก๋านตี้ยังบ่หย่าร้างกับแม่ของวันนาเตื้อ บังเอิญแม่เลี้ยงของวันนานั้นก็ได้มีก๋าน มีความอิจฉา และตลอดจ๋นเถิงแห่งกำว่า ใจ๊วันนาเหมือนกับทาสฮับใจ๊เกิดขึ้น ศรัทธาญาติโยมตังหลาย บังเอิญวันเวลาผ่านไป ป้อของวันนานั้นก็เริ่มแก่ชรา และก็มีโรคภัยไข้เจ็บมาเบียดเบียน จ๋นทำหื้อเป๋นผู้ป่วยติดเตียงเกิดขึ้น ศรัทธาญาติโยม ความสำนึกแห่งความผิดในก๋านกระทำของผู้คนเฮานั้นมี ป้อก่อนตี้จะจากลูกไปก็ได้ฮ้องลูกนั้นมา โดยตี้บอกกล่าวว่า วันนา ป้อสำนึกผิด ป้อขอโต้ษตี้ทำอะหยังลงไป วันนานั้นก็ได้หื้อก๋ำลังใจ๋ป้อ ป้อก็จากไป บังเอิญก็มีแม่แต๊ๆ นั้นก็หันก๋านเขกสับของแม่น้อย หรือว่าเมียน้อยของป้อนั้นบ่ค่อยไหว ก็เลยหันว่าวันนานั้นมีก๋านเจริญเติบโตเป๋นสาวตี้จะควรจะออกไปจากบ้านจากจองเกิดขึ้น สงกรานต์นี้ก็ได้มาจีบอยู่เสมอ ศรัทธาญาติโยมตังหลาย เพื่อตี้จะหื้อแห่งความหลีกป๊นแห่งความลำบากของลูก ด้วยความฮักของลูก ก็เลยหื้อลูกนั้นได้ออกจากบ้านไปแต่งงานกับสงกรานต์ โดยสงกรานต์นั้นก็ได้เอาสินสอดต่างๆ นานานั้นมาหมั้นมาสู่ขอ และก็เป๋นตี้เรียบร้อย แต่ป้อ แต่แม่และปี้สาวของสงกรานต์นั้น เป๋นคนตี้ว่าบ่ค่อยยอมฮับกับวันนา โดยก๋านตี้ว่าแม่กับนางโสภา ซึ่งเป๋นปี้สาวของสงกรานต์ หรือว่าเป๋นปี้ผัวของตั๋วเอง แม่ผัวกับปี้ผัว ศรัทธาญาติโยมตังหลาย ก็มีก๋านตี้ว่าตั้งกฎเก๋ณฑ์ว่ามาอยู่บ้านนี้ต้องมีระเบียบ ต้องเป๋นคนตี้ว่าฮับใจ๊ต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย แล้วก็วันนานั้น สงกรานต์ได้มาอู้มาจ๋า แม่นั้นขอสินสอดตี้แต่งก๋านแต่งงานนั้นคืนไป แต่วันนานั้นเป๋นคนตี้มีธรรมอยู่ในหัวใจ๋ ศรัทธาญาติโยมตังหลาย วันนานั้นก็บ่ว่าอย่างใด ก็เลยหันว่า ด้วยความฮักความในตั๋วของสามี สามีเป๋นผู้มีความฮักครอบครัวเช่นเดียวกั๋น โดยก๋านหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ก็ได้เอาคืนเอาไป แต่ปี้ผัวนั้นเป๋นคนตี้ว่ามักใหญ่ใฝ่สูงไปต่างๆ นานา อยากจะหื้อวันนานั้นเป๋นคนตี้ฮับใจ๊อยู่ตลอดเวลา บึดนึ่งเผี้ยวหั้น บึดนึ่งเผี้ยวนี่ กั๋นเดียวก็ซักผ้า กั๋นเดียวก็ล้างถ้วย กั๋นเดียวก็เผี้ยวหญ้าไปต่างๆ นานา แต่วันนาก็มีความอดทน บ่ได้บ่นหยังสักอย่าง เป๋นสิ่งตี้ผู้คนเฮานั้นตังหลาย แต่มีน้องสาวแหมคนนึ่งของสงกรานต์ จื้อว่ากุ๊กไก่ ศรัทธาญาติโยม กุ๊กไก่นี้เป๋นคนตี้มีว่า เป๋นคนบ่เต๋มร้อย แต่ก็ยังมีสติอยู่ ก็ได้ฮับแห่งความเป๋นตี้ระบายอารมณ์ของแม่และปี้สาวของตั๋วเอง จ๋นร่างก๋ายนั้นบอบช้ำไปต่างๆ นานา วันนานั้นก็ได้ปลอบโยนอยู่สม่ำเสมอว่า หื้อก๋ำลังใจ๋และจวนกุ๊กไก่นั้นได้มาไหว้พระสวดมนต์ ว่ามีความสนใจ๋ไหว้พระสวดมนต์แผ่เมตต๋า ถ้าว่าสนใจ๋นั้นไปห้องปี้ เนี่ย ศรัทธาญาติโยมตังหลาย กุ๊กไก่ก็ได้มีความสนใจ๋และก็มาไหว้พระสวดมนต์ และก็มีจิตใจ๋ผูกพันและมีความยึดมั่นในพระรัตนตรัย และผู้คนตังหลาย จะเป๋นแม่และปี้สาวของตั๋วเองนั้น ก็เริ่มตี้ความหนักหน่วงด่าต่างๆ นานานั้น ก็เริ่มตี้จะมีความลดลงเกิดขึ้น ก็โดยก๋านตี้กุ๊กไก่นั้นได้ไหว้พระสวดมนต์ทำสิ่งดีๆ แผ่เมตต๋า มันก็มีสิ่งดีๆ เข้ามาในชีวิตนั่นเอง วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ปี้ผัวของวันนา จื้อว่าโสภานี้ อยากจะเป๋นหื้อคนตังหลายฮ้องว่าแม่นาย หรือว่านายหญิง ก็โดยก๋านตี้ว่าได้ปรึกษากับแม่ว่า แม่ ลูกอยากจะเป๋นนายหญิง ศรัทธาญาติโยมตังหลาย กำว่านายหญิง หรือว่าแม่นายเนี่ย ก็จะต้องมีสามีอันเป๋นผู้พัน เป๋นทหาร ก็เป๋นสิ่งตี้จะหันได้ และก็มีโสภานี้ ได้หันผู้พันนั้นคนนึ่งมีหน้าต๋าหล่อเอาก๋าน หล่อเหลาเอาก๋าน แต่เขานั้นมีครอบครัวอยู่แล้ว ศรัทธาญาติโยมตังหลาย เถิงจะมีครอบครัวอย่างใดก็ต๋าม ก็ยัง เถิงจะเป๋นเมียน้อยเมียหลวงอย่างใดก็ต๋าม ก็ยอมอยู่ ก็เลยได้เอามา ขอมาอยู่อาศัย ซื้อรถซื้อลาเป๋นเจ้าบุญทุ่มหื้อกับผู้พันคนนี้ ผู้พันคนนี้ก็ได้อยู่กิ๋นกับกั๋นไปบ้านใหญ่พ่องบ้านนี้พ่อง แต่ความปรารถนาของโสภานั้นบ่อยากจะหื้อผู้พันนั้นไปอยู่บ้านใหญ่ ศรัทธาญาติโยมตังหลาย มีความเจ้าบุญทุ่ม แล้วทีนี้เหตุก๋ารณ์ตี้บ่คาดคิดนั้นก็เกิดขึ้น โดยก๋านตี้ตังแม่ผัวและปี้สาวนั้น มีความโต้ษกล่าวต่างๆ นานา ก็ลงตี้วรรณา จ๋นวรรณานั้นมีขีดทนนั้นอยู่จ๋ำกัด โดนไล่ออกจากบ้าน ศรัทธาญาติโยมตังหลาย วรรณานั้นก็ได้อำลายังกุ๊กไก่ แล้วก็ได้ออกจากบ้านจากจองไปเซาะหาตี้ พร้อมกับโดยนายสงกรานต์ ไปเซาะหาตี้อยู่อาศัยใหม่ และเขาทำมาค้าขายจ๋นมีความเจริญเติบโตนั้นเกิดขึ้น วันเวลาผ่านไปเป๋นสิ่งตี้ผู้คนเฮานั้น กรรมเวรมันเป๋นสิ่งตี้มีจริง โสภานั้นไล่แม่ของตั๋วเองนั้นออกจากบ้านจากจอง จ๋นแม่นั้นได้ไปเจ้าห้องอยู่ ในก๋านตี้ต๋อนตี้อยู่บ้านนั้นยังมีคนตี้ฮับใจ๊ไปต่างๆ แต่มาอยู่ตี้บ้านพักของตั๋วเองนั้น ก็ต้องทำงานทำก๋านเองไปเสียทุกเรื่องทุกราวต่างๆ วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย และก็มีลูกบ่าวแหมคนนึ่ง เป๋นคนตี้มีความมักเจ้าชู้ เอาเมียบ่จริงจัง เอาไปเรื่อย และก็ได้สร้างความเดือดร้อนกับป้อจายคนนี้ ก็ได้ไปไถ่เงินกับแม่ของตั๋วเองจ๋นหมดเกลี้ยง ศรัทธาญาติโยมตังหลาย โสภานี้ก็ได้โดนผู้พันนั้นทิ้งไป ความเครียดไปต่างๆ นานานั้นเกิดขึ้น ก็ก๋ายเป๋นมีปัญหาเงินทองนั้นก็ขาดมือ ศรัทธาญาติโยมตังหลาย วรรณานั้นก็มีก๋านเจริญขึ้นไปเรื่อยๆ จ๋นมีเงินมีทองมีฐานะ ตกมาอยู่วันนึ่งนั้น แม่ผัวของวรรณานั้นก็ได้มาเพื่อตี้จะมาอู้จ๋า อยากเปิ้นฮ้องว่ามาอู้จ๋าจะขอสตางค์ แต่มาอู้กับวรรณา วรรณาก็แก้อู้โดยก๋านตี้ว่าคนเฮานั้นอู้ตะคอกไปมา วรรณา เอาสตางค์มาหื้อ มาเอาสตางค์ มาโรยนัก เอาสตางค์มาหื้อกั๋นใจ๊พ่อง วรรณานั้นได้ยินเสียงนั้น แล้วก็ได้ว่า ถ้าแม่จะเอาสตางค์ สตางค์นี้ก็คงจะบ่เปิงควรกับแม่ เพราะว่าวรรณาออกจากบ้านมาแล้ว ศรัทธาญาติโยมตังหลายก็ได้ แม่ผัวก็ได้ฮับความเจ็บช้ำน้ำใจ๋ แล้วก็ปิ๊กไปจ๋น เปิ้นฮ้องว่า มีก๋านตรอมใจ๋จ๋นโรคภัยไข้เจ็บนำมาเบียดเบียนเกิดขึ้น เรื่องนี้ก็เป๋นสิ่งตี้ผู้คนเฮานั้นหันได้ว่า ทุกสิ่งทุกอย่างบ่มีความจีรังและยั่งยืน ทุกสิ่งทุกอย่างนั้นอาจจะมีความพลาดพลั้งในก๋านกำอู้กำจ๋า บางครั้งบางคราวเฮาดูอู้จ๋าเหยียดหยามดูถูกคนอื่น สิ่งเหล่านั้นบางครั้งบางคราวก็เป๋นแรงผลักดัน ไปหื้อคนตี้โดนดูถูกเหยียดหยาม และกระถีบตั๋วเองนั้นมีความขยันขวนขวายและมั่งมีสีสุขนั้นเกิดขึ้น แต่ตั๋วเองนั้นต้องได้รับแห่งกำว่าวจีกรรมปาก กรรมปากตี้อู้ในสิ่งที่บ่ดีนั้นเกิดขึ้น ตั๋วนี้เป๋นสิ่งตี้สำคัญมากตี้สุด วัฏจักรวัฏสงสาร กรรมเวรเหล่านี้มันเวียนว่ายไปมา ในจิตใจ๋ของผู้คนเฮาต่างๆ นี่แหละศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่า เฮาจะไปยกย่องว่าบุคคลนั้นดีมาก ตราบใดตี้เขาบ่หมดลมหายใจ๋ ถ้าเขาหมดลมหายใจ๋ เฮาก็ตี้จะยกย่องว่าเขานั้นเป๋นคนดี เพราะว่าคนเฮานั้นอาจเริ่มต้นดี ป๋ายบ่ดีนั้นก็มี บางคนเริ่มต้นเป๋นขี้เหล้าเมายา ตางป๋ายนั้นเขาปรับปรุงจิตใจ๋ได้รับธรรมะ และมีความคิดเปลี่ยนแปลง ปรับพฤติกรรมของตั๋วเองนั้นเป๋นคนมีศีลมีธรรม และมีแห่งกำว่าความดีนั้นเกิดขึ้นในภายหลังนี้ อย่างนี้ก็มี เนี่ย ศรัทธาญาติโยมก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย เฮาจะยกย่องใผก็ต๋าม เฮาจะไปฟั่งยกย่องว่าเขาเป๋นคนดีตี้สุด ตราบใดถ้าเขายังบ่หมดลมหายใจ๋นั่นเอง ฉะนั้นก็เป๋นสิ่งตี้ผู้คนเฮานั้น จงบางครั้งบางคราวคนเฮานั้นสร้างความหวังมากเกินไป เฮาจะอาจผิดหวังมาทีหลังนั้นก็ได้ โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะเข้ามาสู่ในแห่งกำว่าหลักธรรม ตี้พระพุทธองค์นั้น ตี้เฮาเรียกว่าพระไตรปิฎกกั๋น ศรัทธาญาติโยมตังหลาย มีหั้นส่วนนึ่งตี้ว่าเป๋น มีกำว่าพระสูตร พระวินัย พระสูตร พระอภิธรรม เรื่องราวต่างๆ ตี้เป๋นสิ่งตี้จะเป๋นชาดกก็ต๋าม นี้ก็อยู่ในแห่งกำว่าพระสูตร วินัยก็คือเป๋นข้อกฎบังคับ หรือว่ามาตรฐานแห่งความเป๋นพระภิกษุสงฆ์สามเณร ตี้พระองค์นั้นได้บัญญัติเกิดขึ้นมา ตี้เฮาว่าศีล 227 หรือศีล 5 ศีล 10 ศีล 5 ศีล 8 ศีล 10 อย่างนี้เป๋นต้น โยมป้อโยมแม่ ก็เป๋นสิ่งตี้ผู้คนเฮานั้น ส่วนใหญ่เฮาจะบ่อู้เถิงพระอภิธรรมกั๋น เพราะว่าอภิธรรมมันเป๋นอู้เกี่ยวกับเรื่องในก๋านเป๋นธรรมปรมัตถ์ เป๋นธรรมตี้มีความหลุดพ้นกั๋นเป๋นส่วนใหญ่ หรือว่าเป๋นธรรมะตี้เกี่ยวกับก๋านประพฤติปฏิบัตินั่นเอง โยมป้อโยมแม่ ก็คือเป๋นสิ่งตี้ฝืนจิตใจ๋ ฝืนกิเลสของผู้คนเฮานั่นเอง แต่ผู้คนเฮานั้นก็ยังมีความอยากจะหลุดพ้นเหมือนกั๋น วันนี้จะมาอู้เกี่ยวก๋านศึกษาคัมภีร์ตังสี่ในก๋านกล่าวตี้ลำดับเกิดขึ้นมา จะมาอู้มาจ๋าเกี่ยวกับความบ่ยึดมั่นถือมั่นในพระไตรปิฎก ก็คือในพระอภิธรรมปิฎกนั่นเอง ศรัทธาญาติโยมตังหลาย แนวทางแห่งก๋านปฏิบัติ และหื้อเฮานั้นมีปัญญาแยกแยะออกไป และเฮาจะหันแห่งกำว่าปรมัตถ์ตี้ได้บัญญัติไว้ และเป๋นสิ่งตี้ว่าอะไรเป๋นอารมณ์ของสมถภาวนา ศรัทธาญาติโยมตังหลาย เฮาก็จะอู้ในเรื่องอารมณ์ของวิปัสสนาหื้อโยมป้อโยมแม่นั้นได้รับฟังผ่อคร่าวๆ แบบเปลือกนอกเด้อ โยมป้อโยมแม่ ในตี้จริงๆ แต๊ๆ ตุ๊เจ้าก็ประพฤติปฏิบัติปอฮ้ายปอดี และก็บ่ได้เฮียนตวยอภิธรรม เพราะว่าเข้าไปในลึกซึ้ง ถ้าเฮาอู้ไปก็คือเหมือนหลัก ก็เรียกว่าวิทยาศาสตร์เนาะ ตี้ผู้คนเฮาเอาไปใจ๊เป๋นหลักแห่งว่าวิทยาศาสตร์ กำว่าปรมัตถธรรมเนี่ย เป๋นสิ่งตี้ทำหื้อเฮานั้น แยกแยะแห่งความเป๋นมนุษย์ แยกแยะแห่งอารมณ์ แยกแยะแห่งเหตุผลไปต่างๆ นานาเกิดขึ้น และก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า ถ้าผู้คนเฮานั้น บางครั้งบางคราวในก๋านประพฤติปฏิบัติ บางครั้งบางคราวคนเฮานั้นไปหลงไปยึดถือ ในหลักคำสอนของครูบาอาจ๋ารย์ ว่าครูบาอาจ๋ารย์ของตั๋วเองนั้น นำหลักธรรมใจ๊ตี้ถูกต้อง ว่าอาจ๋ารย์ของตั๋วเองนั้น เป๋นผู้มีปัญญาอันสูงสุด แต่ลืมในก๋านตี้หลักธรรมคำสอนของพระพุทธองค์ บางครั้งบางคราวคนเฮาหลงไปยึดถือแห่งกำว่าอาจ๋ารย์ของตั๋วเอง และเกิดแห่งกำว่ามีก๋านทะเลาะวิวาทว่าอาจ๋ารย์ของตั๋วเองนั้นดี เอาไปเอามาก็เกิดก๋ายเป๋นอกุศลจิตเกิดขึ้น ฉะนั้นศรัทธาญาติโยมตังหลาย ในหลักแห่งความประพฤติปฏิบัตินั้น เป๋นสิ่งตี้ครูบาอาจ๋ารย์เฮาก็จะหันกั๋นได้ว่า ครูบาอาจ๋ารย์บ่ได้ยึดถือ แต่ผู้คนเฮานั้นไปยึดถือ ว่าอันนี้ถูกต้อง อันนี้บ่ถูกต้อง แท้ตี้จริงแล้ว มันเป๋นจริตของผู้คนเฮาต่างหากในก๋านประพฤติปฏิบัติ และก็เป๋นสิ่งตี้ก๋านประพฤติปฏิบัตินั้น เพื่อตี้กำจัดเสียซึ่งแห่งกำว่าอุปกิเลสภายในจิตใจ๋ของเฮานั้นเอง อุปกิเลสเป๋นสิ่งตี้ผู้คนเฮานั้น ก็ลองมาศึกษาแห่งกำว่า ตี้เฮาจะควรขจัดความนวลเนื่องในจิตใจ๋ของเฮาหื้อมันเป๋นสัมมาทิฏฐิในตางตี้ถูกต้องนั้นเอง ศรัทธาญาติโยมตังหลาย นั้นก็หมายเถิงกำว่า หื้อปฏิบัติถูกต้องด้วยความหวังความสามัคคีของปี้น้องพุทธศาสนิกชนตังหลาย ผู้มีความจงรักภักดีต่อพระรัตนตรัย มีพระรัตนตรัยเป๋นเบื้องหน้าเบื้องสูงต๋นตั๋วของเฮา บ่ใจ้ว่าเฮาตั้งต๋นตั๋วของเฮานั้นเป๋นศาสดา ว่าเฮานั้นเป๋นคนเก่ง ก็มีครูบาอาจ๋ารย์หลายต้านหลายคนตวยกั๋นตี้ยึดถือว่าตั๋วเองนั้นเป๋นศาสดา เป๋นผู้ตี้มีความฮู้ไปเสียทุกเรื่องต่างๆ นานานั้นเกิดขึ้น ถ้าเฮาพิจารณาดังนี้ ศรัทธาญาติโยมตังหลาย แห่งกำว่าหลักธรรมแห่งกำว่าปรมัตถ์ เป๋นตี้โยมป้อโยมแม่นั้น ถ้าเฮาจะเข้าไปสู่ในก๋านพิจารณาหื้อเฮาหันว่า ร่างกายสังขารของคนเฮานี้ก็เป๋นสิ่งตี้ธาตุตังสี่เข้ารวมมาประกอบร่างกั๋นเกิดขึ้น เพื่อตี้เฮาจะแยกแยะออกไป เฮาจะหันได้ว่า เล็บเฮาก็ดี ฟันเฮาก็ดี เนื้อหนังมังสาเฮาก็ดี เป๋นสิ่งตี้เฮาจะหันได้ว่ามันบ่มีความเที่ยงแท้และแน่นอน และมีความเปลี่ยนแปลงไปอยู่ทุกขณะเวลาในก๋านตี้คนเฮานั้นบ่ฮู้ตั๋วนั้นเอง ศรัทธาญาติโยม ถ้าเฮาหันพิจารณาว่าสภาพร่างกายของคนเฮานั้น มันบ่มีเที่ยงแท้และแน่นอน และเฮาจะหันในธาตุแท้แห่งกำว่า ตี้ร่างกายสังขารเหล่านี้มันล้วนแล้วแต่ตกอยู่ในกฎไตรลักษณ์ ล้วนแล้วแต่เป๋นของกำว่าว่างเปล่านั้นเอง เพราะว่าบางครั้งบางคราวคนเฮานั้นมีความหลงใหลในร่างกายต๋นตั๋วของเฮา อย่างกับนางอัมพปาลีเถรี พระเถรีผู้นี้เนี่ย ในอดีตนั้นเป๋นโสเภณี ในอดีต กำว่าโสเภณีในตี้นี้ ศรัทธาญาติโยมตังหลาย ต๋ามตี้ตุ๊เจ้าได้แป๋ เปิ้นฮ้องว่าเป๋นหญิงผู้งามในเมืองเนาะ โสเภณีเป๋นแม่ญิงตี้งาม เรื่องนี้เป๋นเม หลังจากพระเถระผู้เป๋นบุตรได้หื้อกำแนะนำหื้อต้านนั้นได้มาเข้ามาบวชศึกษาพระธรรมจ๋นเข้าใจ๋ดี ศรัทธาญาติโยมตังหลาย กำว่าแม่ญิงงาม ตลอดจ๋นเถิงบางครั้งบางคราวเฮาได้เป๋นนางงามจักรวาล นางงามเจียงใหม่ นางงามอะหยังก็ต๋าม สิ่งเหล่านี้บางครั้งบางคราว เฮา เปิ้นฮ้องว่า เฮาต้องฮักษาหื้อผิวพรรณของเฮานั้นดี บ่หื้อเฮานั้นแก่ แล้วก็เป๋นสิ่งตี้ได้ฮับจากตี้ว่าหื้อ ว่าน้อมหื้อนางได้น้อมพิจารณาร่างก๋ายของต๋นตั๋วเองตี้ว่ามีความสดสวยงดงาม หาผู้เปรียบบ่ได้ในอดีต แล้วก็หื้อเปรียบเทียบปัจจุบันตี้มันมีความเสื่อมโทรม จ๋นบ่น่าดูน่ากอย หื้อหันทั่วร่างก๋ายของตั๋วเขาเอง นางก็ได้มีความปีติปราโมทย์เกิดขึ้นว่า ก็หันจริงต๋ามกำสอนของพระพุทธองค์ ผู้เป๋นสัจจวาที ตรัสวาจ๋าอย่างแท้แน่นอน บ่มีความแปรเปลี่ยนอื่น จ๋นในตี้สุดศรัทธาญาติโยมตังหลาย ได้บรรลุแห่งความว่าเป๋นพระอรหันต์เกิดขึ้น ในก๋านพิจารณาอารมณ์เช่นนี้เป๋นว่าเป๋นวิปัสสนาตี้ต้านนั้นได้บัญญัติในร่างก๋าย อาก๋านของร่างก๋าย แต่ต้านบ่ได้หื้อหลงงมงายอยู่ในเรือนร่างก๋าย สิ่งต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย ใต้ผมก็คือเนื้อ หนัง หน้าอก สะโพก นิ้วมือ อะหยังต่างๆ นานา มันก็มีความเปลี่ยนแปลง รูปธรรมนี้มีความเปลี่ยนแปลงเกิดดับ เป๋นธรรมดา หื้อพิจารณา เฮาจะหันแยกแยะ มีความกระจ่างใจ๋และหันว่านามขันธ์ เพราะรูปต้องอาศัยนาม นามต้องอาศัยรูป และก็เป๋นสิ่งตี้หยั่งลงไปอยู่แห่งกำว่าวิปัสสนา ความเห็นแจ้งในนามรูป ฮู้แจ้งของนามรูปเป๋นพระไตรลักษณ์ ถ้าเฮาอู้กั๋นง่าย ก็คือเพื่อตี้จะหื้อเฮานั้นหันได้ว่า ทุกสิ่งทุกอย่างนี้มันบ่เที่ยงแท้ บ่แน่นอน และมันเป๋นของไตรลักษณ์ เกิดขึ้นตั้งอยู่และก็ดับไป และก็เป๋นสิ่งตี้คนเฮานั้นจะสลัดนามและกิเลสต่าง รูป นามและรูป และกิเลสต่างๆ หื้อมันหลุดพ้นจากก๋านยึดถือมั่นในกำอุปาทานต่างๆ ศรัทธาญาติโยม สิ่งเหล่านี้เฮาก็จะหันได้ว่าบางครั้งบางคราวเป๋นสิ่งตี้ผู้คนเฮานั้น ถ้าเฮาได้พิจารณาดูไปผ่อแล้วมันบ่มีสาระ เหมือนกับพระเถระรูปนึ่ง จื้อว่านาคสมณเถระ หันแม่ญิงตี้ก่ำลังฟ้อนเต้นรำอยู่ในงาน โดยผู้คนตังหลายได้ผ่อได้กอย โดยก๋านตี้ฟ้อนรำเข้าเสียงดนตรีต่างๆ ในท่ามกลางของประชาชน บังเอิญพระเถระรูปนี้บิณฑบาตได้เพื่อนเดินผ่านมา และก็ได้หันว่าผู้คนตังหลายดูอะหยังกั๋น ก๋านผู้คนตังหลายดูผู้หญิงงามนั้นฟ้อนรำเกิดขึ้น พระเถระรูปนี้ก็พิจารณาหันแต่กระดูกและเอ็นตี้มันมีแห่งกำว่า ก๋านไปต๋ามธาตุของลม ธาตุลมตี้ซัดส่ายไปมา หาสาระแก่นสารนั้นบ่ได้ นี้ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย จะหันได้ว่า บางสิ่งบางอย่างนั้น มันบ่มีแห่งกำว่าจีรังและยั่งยืนเกิดขึ้น ถ้าเฮาอู้ไปก็คือเป๋นภาพมายาลวงต๋า ทุกสิ่งทุกอย่างมันเป๋นมายา อย่างกับครูบาอาจ๋ารย์ต้านพระครูอภิวัฒน์ได้อู้ตะกี้เกี่ยวกับว่าพยับแดด ศรัทธาญาติโยมตังหลาย พยับแดดนี่กำเมืองของเฮาก็ว่าเปลวแดด เปลวแดดบนก๋างถนนน่ะ ศรัทธาญาติโยมตังหลาย เฮาผ่อมันเป๋นระยิบระยับ เหมือนกับว่าจะเป๋นน้ำไปต่างๆ นานา ถ้าเฮาเข้าไปมันก็หายไป มันก็มีแต่ความว่างเปล่าเกิดขึ้น ชีวิตของคนเฮาก็เหมือนกั๋น เกิดขึ้นตั้งอยู่แล้วก็ดับไป เป๋นสิ่งตี้ผู้คนเฮาตังหลาย จะหันได้ว่าอุปมาเหมือนดั่งน้ำค้าง ตี้หยดลงใบหญ้า พอได้แสงแห่งพระอาทิตย์ในรุ่งเจ๊า มันก็หายไป สูญหายไป มันก็เหลือแต่ความว่างเปล่า ชีวิตนี้คนเฮาก็เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย ถ้าเฮาผ่อไปแล้ว ถ้าเฮาหันรูปหันร่าง ถ้าว่าเฮาหันเขาสดใสงดงาม บางครั้งบางคราว เป๋นสิ่งตี้น่าใค่น่ามองน่าปรารถนา ถ้าว่าบุคคลผู้มีสติปัญญาก็จะหันพิจารณาว่า สักวันเธอนั้นก็จะต้องแก่และมีความเหี่ยวเฉาเกิดขึ้นไปต่างๆ นานา สิ่งเหล่านี้แหละศรัทธาญาติโยมตังหลาย ในก๋านหลักก๋านพิจารณาของพุทธองค์ตี้บัญญัติไว้ นั้นก็คือ แห่งกำว่าอายตนะ 12 ก็คือนอกหกในหก ก๋ายเป๋น 12 อายตนะคืออะหยัง ก็คือสิ่งตี้เข้ามากระทบประสาทภายในของเฮา ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตางนอกก็คือรูป เสียง กลิ่น รส โผฏฐัพพะ เป๋นสิ่งตี้ผู้คนเฮานั้นหัน ธาตุ 18 อินทรีย์ 22 สัจจะสี่ ปฏิจจสมุปบาท 12 และขันธ์ห้า สิ่งเหล่านี้เนี่ยมันมีเป๋น เปิ้นฮ้องว่าเป๋นอดีต อนาคต ปัจจุบัน ภายใน ภายนอก หยาบละเอียด สามประณีต มีในตี้ไก๋หรือในตี้ใก้ หื้อพิจารณาทั้งหมดทั้งสิ้น ศรัทธาญาติโยมตังหลาย กำว่าธาตุ 18 มันคือสิ่งตี้ โอ้ เวลาผ่านไปเนาะ ธาตุ 18 ศรัทธาญาติโยมตังหลาย ถ้าเฮาอู้ไปก็คือ สิ่งตี้เฮาหัน มันแยกแยะออกไป ก็คือสิ่งตี้เฮาได้ฮับทางหู ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮานี่แหละ ตี้มันแยกออกไป วันนี้ก็คงจะบ่ตันเนาะ จะอู้ออกไป จักขุธาตุ รูปธาตุ จักขุวิญญาณธาตุ ศรัทธาญาติโยมตังหลาย โสตธาตุ สัททธาตุ โสตวิญญาณธาตุ ฆานธาตุ คันธธาตุ ฆานวิญญาณธาตุ ก็คือหลักธรรมเหล่านี้มันเกี่ยวเนื่องกั๋น ศรัทธาญาติโยมตังหลาย อย่างกำว่าธาตุกระทบหกธาตุ ธาตุฮับหกธาตุ ธาตุฮู้หกธาตุ รวมกั๋นเป๋น 18 ศรัทธาญาติโยม ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองมาว่าธาตุกระทบ มีอยู่หกธาตุ ได้แก่ รูปธาตุ คือสีต่างๆ นานาเกิดขึ้น อันนี้คือเรียกว่าเป๋นรูป เป๋นรูปธาตุ ตี้เฮาหันสีตี้มันประกอบมาปรุงแต่งกั๋นเข้า ตี้เฮาหันเป๋นสีเนี่ย เรียกว่ารูปธาตุ สัททธาตุก็คือเสียงต่างๆ เสียงนก เสียงหนู เสียงผู้คน เสียงป้อจาย เสียงแม่ญิง เสียงกะเทย เสียงพระสงฆ์องค์ข้าเจ้าน่ะ ศรัทธาญาติโยมตังหลาย อันนี้เรียกว่าสัททธาตุ สัททธาตุ คือเสียง ต่อมาก็คือคันธธาตุ คือกลิ่นต่างๆ กิ่นหอม กิ่นบ่หอม กิ่นเน่า กิ่นเหม็น กิ่นต่างๆ นานาเกิดขึ้น อันนี้เรียกว่า คันธธาตุ ต่อมาก็คือรสธาตุ ก็คือรสต่างๆ หวาน เค็ม มัน เผ็ด บ่เผ็ดอย่างใดนี่ก็เป๋นธาตุ ห้าก็คือโผฏฐัพพธาตุ คือสิ่งที่เข้ามากระทบกายต่างๆ นานา ต่อมาก็คือธรรมธาตุ ก็คือเครื่องกระทบจิตใจ๋ของคนเฮานั้นเอง ศรัทธาญาติโยมจะหื้อลงละเอียดก็คงจะบ่ตันเนาะ วันเวลา เวลาและวารีไม่ได้มีไว้ขอยใคร เวลาที่มีความสุข ผ่อมันแสนสั้น เวลาที่มีความทุกข์ มันแสนยาวเสียเหลือเกิน เอาละ โยมป้อโยมแม่ ถ้าจะอู้ไปก็เดี๋ยวจะติดลมเกินไปเนาะ เดี๋ยวหาตี้ลงบ่ได้ เอาละ โยมป้อโยมแม่ อันนี้ก็ไว้เพียงเต้าอี้ ต่อมาก็คือ รายก๋านว่าวันนี้มีใผพ่อง มีเฒ่าแม่ทองคำ ทิพย์วงศ์คำ ตี้ติดต๋ามตางเฟซบุ๊ก และหื้อกำลังใจ๋ ตางโทรศัพท์ มี 597 ของใผเนาะ เอาละ ช่วงนี้ก็เป๋นช่วงหน้าไมค์เด้อ โทรศัพท์เข้ามาได้ 0631639950 เจริญพรแม่ประกายพฤกษ์ ไหว้สาเจ้า เจ้า เดือนนี้จะผ่านไปแหมแล้วเนาะเจ้า เออ แม่นละ วันนี้วันตี้ 31 เนาะ เจ้า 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 วันเวลาผ่านไป เดี๋ยวมันก็ผ่านไปเวยเนาะ เจ้า จะเถิงปี๋ใหม่แล้ว เจ้า หื้อกำลังใจ๋อยู่นะเจ้า เจ้า บุญรักษาแม่ เจ้า อ้าว ต่างอำเภอต่างจังหวัดจะโทรมาก็โทรมาเด้อ 0631639950 เจริญพร นมัสก๋านเจ้าครู แม่พร ฝนตกก่อ ฮะ ตกก่ะ เดี๋ยวนี้ก็บ่ตก เจ๊าตกหน้อยเดียว ดีละ เป๋นหยัง เมื่อตอนเจ๊าตกหน้อย เมื่อแลงเนี่ยบ่ตกอะ น้อยเนาะ เจ้า ธรรมดานั่นก่ะ เนาะ เจ้า เจ้า บุญรักษา เจ้า นมัสก๋านเจ้า เจ้า หน้าฮ้อนก็ถามหาฝน หน้าฝนก็ถามหน้าแล้งเนาะ โอ้ ไปต่างๆ นานา ผู้คนเฮา เจริญพร นมัสก๋านเจ้า เจ้า อยู่ไหนฮะ ท่านพระครูสาธุแม่นก่อเจ้า ฮะ ท่านพระครูหยังอะเจ้า พระครูไพศาลเจ้า ครูไพศาล อ๋อ ข้าเจ้าฟัง เอ๊ะ เสียงเหมือนๆ แล้วข้าเจ้าว่า เอ๊ะ เป๋นก๋ำลังใจ๋นะเจ้า อู้เข้าใจ๋ดีเจ้า อ๋อ เจ้า อยู่ตี้ไหนนี่ เจ้า ฮะ อยู่ไหน อยู่อันดงบ่าหวายเจ้า ดงบ่าหวาย จอมตองเนาะ ดอยหล่อเจ้า ดอยหล่อ นมัสก๋านเจ้า เจ้า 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 บุญรักษาเด้อ อ้าว โทรเข้ามาได้เด้อ จอมตองมาแล้วหนึ่งสาย เอ้ย ดอยหล่อมาแล้วหนึ่งสาย ดงบ่าหวายเนาะ สารภี สารภี อ้าว ตังไข จอมตอง แม่แจ่ม ไขฟัง ฝาง แม่อายเนาะ เจ้า เจริญพรแม่ ไหว้สาเจ้า เจ้าแม่ แม่อยู่บ้านบวกหางดง อ๋อ หางดงเนาะ ฟังอยู่เจ้า ฟังอยู่เจ้า เจ้า ขึ้น 96 ไปต้องฟังอะ โอ้ ละลายมาจับไปขึ้นแล้ว อ๋อ เจ้า ดีจ้ะ ได้กักตั๋วท่าน ฮะ กักตั๋ว โดนกัก แม่ ตั๋ว ถามความรู้สึกว่า โรคไข้หวัดนี้มันมีอาก๋านอย่างใดพ่องแม่ โอ้ มันกิ๋นข้าวบ่ลำว่ะ โอ้ กิ๋นข้าวบ่ลำมาได้ 2 วันแล้ว เป๋นหวัด เสียงเป๋นหวัดนี่นะ แล้วก็เอานั้นมาตรวจ เออ ก็ขึ้น 2 ขีด ไปเอายาแล้ว ฮับยามาแล้วกิ๋นแล้วเจ้า ก็เดี๋ยวก็หายนะ เจ้า บ่าเดี่ยวนี้เป๋นเบยหายเบยนะเนาะ เจ้า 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 รักษาสุขภาพด้วยนะเจ้า เออ นั่นแหละแก อดเอาแม่ ก็เดี๋ยวมันก็ผ่านไปแล้ว เจ้า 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 ผู้รักษา เจ้า เจ้า โทรเข้ามาเด้อ บางคนก็ว่า ถ้าเข้าหูตุ๊ยังบ่เป๋นอย่างเงี้ย ศรัทธาญาติโยม อันนี้ก็ถามความรู้สึกเนาะ ก็อยู่ว่ามันเป๋น อาก๋านมันเป๋นอย่างใดเนาะ ไข้หวัดแต่ก่อนกับไข้หวัดบ่าเดี่ยว มันบ่เหมือนกั๋นเนาะ คนแต่ก่อนกับคนบ่าเดี่ยว มันก็บ่เหมือนกั๋น แม้กระทั่งฤดูกาลมันยังบ่เหมือนกั๋น 063 163 9950 ชักชกชักแซกนี่ขออภัยเด้อ แป๋งแจ็คหูฟังบ่ได้ 0631639950 0631639950 ดักปิ้งเย็นวอยดะ ถ้าบ่มีใผ ป้อหนานฮับฟังอยู่ก็ โทรอู้จ๋าสนทนาธรรมกั๋นกำเน้อ 0631639950 0631639950 ฮัลโหล ป้อหนาน ครับ ขอกราบแทบไต้ไหว้สาในเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงครับ ท่านพระคุณเจ้า เจ้า กาลเวลาผ่านไป ชนชั้นแห่งวัยย่อมละไปตามลำดับ ชีวิตคนเฮาก็แก่ไปเป๋นวันเป๋นเดือนไป ท่านพระคุณเจ้า นั่นแหละกะเนาะ คือความแก่มันยังทนได้นะ ท่านพระคุณเจ้า มันบ่ตุ๊กขเวทนา แต่ความเจ็บเนี่ยครับ มันทำหื้อเฮาตุ๊กเวทนา ท่านพระคุณเจ้า แก่เนี่ยมันอย่างใดหา มันไปเป๋นต๋ามเวลาของมัน มันไปเตื้อน้อยเตื้อน้อย เหมือนตี๋นไจคาหิ้น ท่านพระคุณเจ้า เจ้า แต่ว่ามันบ่เจ็บบ่ปวดหยัง เจ้ามันเต๊อะ แต่ก็ฮู้นะว่ามันแก่ เพราะสังขารร่างก๋ายมันเปลี่ยนไป ท่านเจ้า มันสังเกตได้อย่างความคล่องเนื้อคล่องตั๋วกา หรือว่าก๋ายของเฮาเนี่ย มันเหมือนเก่าเหมือนเดิมอะครับ แต่ว่าถ้าความเจ็บนี่มันเป๋นก๋านทนได้ยาก ตุ๊กขเวทนา มันมีหลายอย่างหลายอัน ท่านพระคุณเจ้าเนาะ แม่นอะ เนี่ย มัน ป้อหนาน เลี่ยงบ่ได้ เฮาอู้ไปอย่างนะ ในโลกใบนี้เนี่ย ทุกสิ่งทุกอย่างมีกำว่าแก่หมดเนาะ เป๋นไปต๋ามธรรมชาติเนาะท่านเจ้า ทุกอย่าง มันแม้แต่กระทั่งสิ่งของตี้หาวิญญาณบ่ได้อะ มันยังเป๋นต้นไม้ก็ดี ผลหมากรากไม้ ของใจ๊ ต้นไม้ต้นตอกเนาะ ครับ เจ้า มันก็แปลกนะท่านเจ้า ถ้าเป๋นส้มสุกลูกไม้นะ เฮากองจะหื้อมันแก่ กองจะหื้อมันสุกเวย แต่คนนี่มันแปลกนะ มันพยายามตี้จะดึงรั้งลงมาว่า บ่ใค่หื้อแก่ แต่ว่ามันทำบ่ได้ท่านพระคุณเจ้า จะแต่งจะย้องใดก็จ้างเต๊อะ มันจึงมีธาตุแท้แห่งความแก่มันซ่อนเร้นอยู่ข้างในท่านพระคุณเจ้า เถิงใผว่าแก่โขดเอ๊ะ สาวน้อย โอ้ ว่า เป๋นอั้นแต๊เน่อ อ้ายเอ๊ะ ดีอกดีใจ๋ ท่านเจ้า ถ้าฮ้องยาย ฮ้องป้านี่โขด โอ้ ว่าบ่ม่วน อู้บ่ม่วนเนี่ย คนเฮามันก็เป๋น มันเปิ้นว่าอย่างใด ท่านพระคุณเจ้า มันยึดมั่นถือมั่นเนาะ ท่านเจ้าเนาะ เจ้า แม่นน่ะ แม่นน่ะ คนเฮาก็นานาจิตตัง ท่านพระคุณเจ้า ใช่ แต่ว่าอย่างตี้เปิ้นไปย้อมผมกาตกแต่งร่างก๋าย ถ้ามันหมดอายุ มันหมดอายุผมตี้มันย้อม มันขาว ท่านพระคุณเจ้า มันบ่อยู่คงทนน่ะครับ เดี๋ยวมันตึงออกมา เจ้า เป๋นเรื่องเนี่ยเนาะ เป๋น คนไหนเนาะ ครับผม กราบไหว้สาในเมตตาธรรมท่านเจ้า ด้วยความเคารพนะครับ ไหว้สาครับ เจ้า บุญรักษาเด้อ อ้าว สารภีมาส่งสายแล้วเนาะ ตางเมืองฝาง แม่อาย ไชยปราการ ตลอดจ๋นเถิงตางจอมตอง แม่แจ่ม ได้ยินนี้ก็ ได้ยินเสียงก็โทรมาอู้มาจ๋ากั๋นเด้อ 0631639950 เจริญพร เจ้า นมัสการเจ้า เจ้า อันนี้แม่ ช่วงกักตั๋วนี่ก็ฟัง บางเมื่อทำกับข้าวขายก็ฟังรายการ 104 นะเจ้า คลื่นสีขาวทุกคลื่นเจ้า เออ แม่อยู่ตี้ไหนนี่ เจ้า อยู่สันทรายเจ้า สันทรายครับ บ้านเฮาเนี่ยเนาะ เจ้า อันนี้เฮาฟังคลื่น 104.5 มันก่อ เจ้า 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 นั่นน่ะ เป๋นไดพ่องโควิด มันวันตี้ 26 นั่นมันบ่ฮู้สึกตั๋วเจ้า แต่มันมาฮู้สึกวันตี้ 27 แต่ 26 นี่ตรวจพบว่ามีสองขีด ก็จะมีอาการสุมาท่านนั่นแหละ เป๋นน้ำมูกย้อย แล้วก็กิ๋นข้าวบ่ลำ ไอ ครั่นเนื้อครั่นตั๋วก่อ บ่ครั่นเนื้อครั่นตั๋วเจ้า ไอแล้วนอนบ่หลับ แล้วก็เป๋นขนหนาวลุกตลอดเลย แล้วมันฮ้อนออกต๋ามหน้า ต๋ามขอบต๋า ต๋ามอย่างเนี้ยเจ้า อ๋อ เจ้า โอ้ ถือว่าเฮาได้รับวัคซีนมาแล้วมันก่อเนาะ ได้ละ ได้ไฟเซอร์สอง แล้วก็โมเดอร์นาหนึ่ง อันนั้นถือว่าตี้แม่เป๋นในภูมิคุ้มกั๋นของเฮานี่มีสูงเน่อ ถ้าสุมาท่าน แต่ก่อนนี่มันจะเป๋นเจ็บหัวเข่า เพราะเฮาแก่ตั๋วแล้วเนาะ มัน 60 แล้ว แล้วก็เป๋นเจ็บหัวเข่า สุมาเป๋นปวดแข้งปวดขา แล้วเดี๋ยวนี้มันหายไปไหน มันทำกระตุ้นเลือดเฮาไหลเวียนดีเนี่ยแม่ ดีกะเนาะ เจ้า เจ้า ท่านฮักษาเนื้อฮักษาตั๋วตวยนะเจ้า เป๋นมามันลำบาก เจ้า เจ้า โดนกักกี่วันน่ะ ไหนเจ้า แม่โดนกักกี่วัน เจ้า วันตี้ 26 อ่ะเจ้า วันตี้ 26 แล้วก็เดี๋ยวนี้วันตี้หยัง ก่ำลังได้ 5 วันเจ้า 5 วันเนาะ เปิ้นหื้อกักกี่วันน่ะ เปิ้นบอกว่า 10 วันนี่แหละ อ๋อ แล้วก็ซื้อยา ยาเนี่ย ใบยาบ่าเก่าอะ ยาใบเขียวอะ ยาใบห่ออะ อ๋อ จ้ะ เจ้า จ้ะ ดีละเด้อ อนุโมทนาเด้อ เป๋นก๋ำลังใจ๋ตวย เจ้า เจ้า สาธุ เจ้า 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 ตี้ได้เล่าประสบการณ์มาตวยเนาะ เอาละ เวลาหมด หมดเวลาไว้เพียงเต้าอี้เด้อ โยมป้อโยมแม่ วันพูกเฮามาอยู่กั๋นใหม่ ฮับฟังกั๋นใหม่เนาะ วันนี้ไว้เพียงเต้าอี้ บุญกิ๋นบุญตานรักษา อายุ วัณโณ สุขัง พลัง